వెల్కమ్ టు సుహారు రుచులు. ఈరోజు మనం దహీ కార్న్ శాండ్విచ్ ఈజీగా ఎలా చేయాలో చూద్దాం. ముందుగా మిక్సింగ్ బౌల్ తీసుకొని అందులో 1 కప్పు పెరుగు, 1 కప్పు స్వీట్ కార్న్, 1/2 కప్పు ఎగ్లెస్ mayonnaise సాస్, సన్నగా తరిగిన 1 ఉల్లిపాయ ముక్కలు వేసుకొని 2 క్యారెట్ల తురుము, సన్నగా కట్ చేసుకున్న టమాటో ముక్కలు, రుచికి సరిపడ ఉప్పు, 1/2 స్పూన్ మిరియాల పొడి వేసుకొని అన్నీ బాగా కలుపుకోవాలి. ఇప్పుడు బ్రెడ్ ఫ్రై చేసుకోవడానికి పాన్ పెట్టుకొని వేడయ్యాక బటర్ వేసుకొని బ్రెడ్ను 2 వైపులా ఫ్రై చేసుకోవాలి. ఇలానే అన్ని బ్రెడ్ స్లైసులను ఫ్రై చేసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు ఫ్రై చేసుకున్న బ్రెడ్ స్లైస్ పైన ముందుగా మిక్స్ చేసుకున్న శాండ్విచ్ మిక్స్చర్ను అప్లై చేసుకోవాలి. పైన మరొక స్లైస్ పెట్టుకొని ట్రయాంగిల్ షేప్లో కట్ చేసుకోవాలి. ఈజీ అండ్ టేస్టీ దహీ కార్న్ శాండ్విచ్ రెడీ. దీన్ని మార్నింగ్ బ్రేక్ఫాస్ట్ అండ్ ఈవినింగ్ స్నాక్గా కూడా తీసుకోవచ్చు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి ఛానల్కి సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ సుహారు రుచులు.